아뱅이 아뱅이 남뱅이요 여뱅이요 구레뱅이 시내뱅이 애산석사 아등뱅이 마른 안지 지난지래 앞못 보고 아등뱅이 돌고 나오 어라뱅이 묵구리 수위에 여보 장애 예. 그 묵구리나 한번 봐주쇼. 아 그거 좋지. 아까 엉덩이가 방댕이요 방댕이가 궁댕이요 궁댕이가 은댕이요. 멋이 어째? 멋있고. 이런 경을 칠. 에? 아 오늘은 초장부터 세수에 옹부터구만. 아유라지 묵구리 수위에 캥 얼씨구 얼커니 에? 아 전개가 나왔는데 어떻게 나왔는 거니? 전생에 당신 어머마고 하룻밤 자면서 예? 떡 주무르듯 환장을 하고 주물러댔으니 얼씨구 당신 어머마한테 가서 물어보구리야. 저라 아따 나 제그럴 땀을 내 얼씨구 아내가 누군 거니? 예? 저 황해도 황주 도화동 신봉사요. 아주 내가 저 한양 성내를 오다가 얼씨구 저 모아간을 지나 무악제 고개를 넘어서다 아 그만 뺑덕엉엄을 새벽소린 찬바람에 잃어버렸으니 아이고, 저런. 아 우선 뺑덕엉엄이나 찾아봅시다. 아 그럽시다 뺀질 뺀질 뺑덕에야 뺑덕엉엄 뺑덕아 알바리고 어딜 갔나 감은 날 버리고 어딜 갔나 웃는 서방을 따라갔느냐 부정어고도 못인연아 아싸 공지 건날 서간에 무릎팍만 시려 생각 문유어럼 시절에 아씨가 놀이만 가려도 뺑덕의 생각 넉삼삼땡냥 수리값 삼땡냥 알고가 삼땡냥 다 빼먹고 잘한다 날 버리고 어딜 간다 뺑덕아 뺑덕아 아 뺑덕아 저 장애 예? 아이고 뺑덕어을 찾기는 저 연글른 것 같고 응. 아 그 앞이 청천강이니 조심해서 잘 건너슈. 아따 나 제기랄까 예, 잘 건너야 돼요. 아 여기가 장님만 빠져 죽는다는 두만강이려고야. 아 그렇지 99이 빠져 죽고 예. 아 나까지 빠져 죽으면 100을 채우는데 얼씨구 아 내가 빠져 죽으면 이 집 경사 끝에 초상을 치를 테니 아 그렇지 어디 한번 잘 건너 섭시다. 아이고 잘 건너세요 아씨고 아씨고 이 아씨고 얼씨구 아 여보 예 어쨌든지 억지로 건너섰어. 아이고 잘 건너셨어요 그러나 저러나 예 아 시장이 자축이라고. 얼씨구 아이 내가 여기 덩 풍딱풍 니나노 끼감 날라리 소리가 나서 에? 내가 잠시 들어왔어. 아이고 잘 들어오셨어요 아내가 이 집 앞에 딱
일어서서 에이. 문패를 떡 하고 쳐다보니 얼씨구. 김씨가 아주 이쁘다 그려. 아니 어떻게 장님이 그 문패를 본단 말이에요? 대기랄. 에이. 아내 눈은 볼래. 얼씨구. 전보름은 보고 후보름은 못 보는 당달봉사 반판수인데 아, 예. 이쁜 색시만 있으면 어허. 꾸무리끼리 하니 닭볶음 보는구려. 아니 결혼 하시겠수. 에이. 그러나저러나 예. 아내가 영 반쪽짓게 장님인데 얼씨구. 학사는 막해서 못하고 아 그렇지. 진사는 진해서 못하고 얼씨구. 판사는 반이나 못하고 넘어서 못하고 잘한다. 아 변호사는 변변타나 못하고 도지사는 도도해서 못하고 얼씨구. 아 경치 따라 팔도강산 유람을 왔는데 예. 아 그 금강산도 식후경이라고 거 한상 잘 차려놨어? 아이고 여기 만반짓으로 잘 차려놨어요. 옳거니 그렇지. 예. 좀잘 차렸어. 그러나 저러나 얼씨구. 아내가 그래도 양반장님인데 예. 거 맨바닥에 앉을 수 있나? 아 그렇지요. 그 금방석 은방석 잘 깔아놓구려. 아 여기 방석 잘 깔아놨어. 아! 액션. 얼씨구. 예. 그 은방석 금방석이 아니라 예. 그 대나무 방석 같구려. 야 이거 시원하시겠어. 예. 아이고 애구도 예. 아이 여보 예. 오늘이 초복이고 내일이 중복이고 모레가 말복인데 얼씨구. 아 석 달려를 옷을 안 빨아입었더니 예. 이가 스물스물하구려. 아이고 저런. 에이구. 얘딱 큰 놈 예? 하나 잡았다. 아이고 더러워요. 더럽긴 여보. 아 보리육년에 이 세 마리만 잡아서 예. 가마솥에 물동이 나시나 붓고 푹 봐서 잡숴 오쇼. 어허이. 아 5, 6월 영천에 더 좋은 모양은 없어있다. 아이고 당신이가 많이 자수. 그러나 저러나 아일락사산에 해는 떨어지고 배는 그렇지. 고프고 예. 아휴 어디 보자 어디 봐. 아이 여보 예. 아이 이게 뭐유? 여기 산자예요. 예 여보쇼 아 왜 그래요? 거짓부렁하지 마쇼. 아 왜 그래요? 아내가 아픔 못 봐도 예? 손끝이 여물어서 얼씨구. 아이 요렇게 만져만 봐도 다 알아. 어허. 아이 요게 예? 네모 받듯하니 산호진주 호박놀이게 명월패유. 얼씨구. 아유걸 예? 생덕이 내가 한양 서울 가거들랑 꼭 사가지고 오랍디다. 얼씨구 저런. 에헤이. 에헤이. 아 이거 더러워요. 더럽긴 여보. 내가 험찜이 나서 내가 그렇게 반질반질 밤을 내는 중이요. 아이고 저런. 아유 근데가 이따가 잘 가져가고. 잘 챙겨요. 잘 챙겨. 아유 어디 보자. 예. 아 여보 예. 지렁이를 삶는 갖구려. 아이 그럴 리가 있어요. 다시 한번 잘 더듬어 보슈. 다시 더듬어봐. 예. 오라 호비고 자리두루 채왕신비 미나리채 박주채로구려. 아 그렇죠. 그러나 저러나 아. 아이 집 마나님이 솜씨가 좋아서 얼씨구. 아 떡을 조청에 찍어 먹는다는데 예. 조청이 얘 있어? 아 그 상위에 올려놨어요. 아 그럼 떡을 찍어 먹어볼까? 예. 찍어 드셔보세요. 떡이 어딨나 여딨나? 예. 찍어 드셔보셔. 아 여보 예. 이게 떡이요? 아 떡이죠. 세상에 떡이냐고. 아 석 달려를 말라비틀어진 새똥구리 같투. 저런. 아 이게 떡이요 예. 구들장이요 기와장이요 벽돌장이요. 얼씨구. 아 발라당 벌렁 자빠지고 뻗으러지기는. 예. 아 장인의 돈을 떼어 먹었나 이런. 아 이거 저런 성지머리하고는 저. 에이 그래도 찍어 먹어봐야지. 아니 다시 한번 찍어 드셔보셔. 아니요. 예? 한 번씩. 아 여보 아이. 조청이 부정을 탔어. 아 왜 또 그래요? 아 온목에 조라를 붙이고 아랫맥에 맹꽁이가 씨름을 했나 보구려. 얼씨구. 아 시거든 떨지나 말던지. 에헤이. 아 시금 털털하니 쓰러고 구이 텁텁하구려. 아이고. 아이 그저 다시 한번 맛을 보세요. 아 세 번이 득이라고? 그렇죠. 세 번이 그렇지. 득이에요. 그러니까 다시 한번 맛을 보슈. 다시 한번 맛을 봐. 얼씨구. 그렇지. 맛을 봐야지. 예. 다시 한번 맛보여. 옳카니 아내가 새벽소리 찬바람을 맞았더니 예. 아유 주둥이에
선바람이 들어가서 예, 이 맛이 씁쓸했나 보구려. 그렇죠. 예. 그렇게 지금. 소문난 잔치에 먹을 것 없다더니 처먹은 건 없어도 배는 부르고. 예. 아이 난 그만 일어나야 되겠어. 아이고 또 어딜 가시게요? 오라는 데는 없어도 갈 데가 많은데요. 아이고 대단하시네. 그런데 여보, 예? 참 별일도 다 많어. 왜 그래요? 아내가 여기 오는 길에 예. 저 행주 산성고개를 썩 넘어서 오려는데 얼씨구. 어떤 사람이 장님 하고 부르길래 예. 나는 묵구리나 경거리가 생기는 줄 알고 예. 옳다 잡았다 땡이러고 나 예 하고 얼른 냉큼 수입 빨리 대답을 했더니 에이. 아이 설익은 참놈이 하는 말이 에이. 자기가 난 저장님은 아! 개똥에다가 돌을 받고 개똥애가 자빠졌나 어깨도 잘 멀었네 좋다. 자기가 난 저장님은 아부집에 별 갔다 왔나 너에게도 잘 멀었네 역시. 자기가 난 저장님은 눈물속에 빠졌다 왔나 불려에게도 잘 멀었구나 이러지 마요 얼씨구 저런. 아내가 그래 울기가 나고 하기가 나고 예. 원통하고 절통하고 분통해서 예. 예라이 청월의 앓고 2월에 이지를 앓고 3월에 산후를 앓고 4월에 아. 가지를 앓고 5월에 오사를 맞고 6월에 육시를 앓고 7월에 치질을 앓고 8월에 팔다리가 부러지고 9월에 구창을 앓고 10월에 또 하고 내가 걸상스럽게 욕을 하려다가 예. 아내가 이 집에 오는 길에 예. 입부정을 탈까봐 꾹 참았구랴. 아이고 잘 참았어요. 장님이 개천나무라면 뭐하겠수. 눈먼 타시려니 해야지. 그리고 서러 아니 왜 또 울고 그러세요? 아이고 서러워서 어떻게 사나. 아이고. 그래도 내가 분하고 원통하고 내 신세가 처량해요. 아이고. 내 신세가 처량해요. 이거 지고 내 신세야 에이구 답답 내 팔자야 아이고 저런. 세상 번님네들아 장님 보고 발세 마라 그렇지. 어머니가 날 쓰실 때 눕슨 나무를 다 쓰셨는지 내집 행미가 원수로구나 우리 어머니가 날 쓰실 때 내집 나무를 다 쓰셨는지 매디 서러워 아이고 저런 가엾어라. 우리 어머니가 날 쓰실 때 고비나무를 잡수셨는지 고비 서러워요 해변선이 찬바람에 울고 가는 저기로가 그렇지. 날과 낙을 짓자 이구지구 내 신세야 그리고 답답 내 팔자야 아이고 이제 그만 우세요. 여보 네. 내가 이렇게 신세 타령만 할 게 아니라 얼씨구. 여기 듣자하니 옥포동 약순물이 용하다던데 그렇죠. 듣자하니 아이. 안준뱅이가 줄다름을 치고 얼씨구. 곱사등이가 등을 펴고 장님이 눈을 뜬다던데 그렇지. 옥포동 약순물이 어딨나 여기 한번 잘 찾아보세요. 어딨나 어디 보자 잘 찾아봐요.
닭굽이나 배놓느니 어시고 옥포동 약수물을 묻혔더니 덜커덕 붙어가지고 하나도 안 보이는구려. 아니 그냥 묻히시면 돼요. 그럼- 기본도 땅을 올리고 묻히셔야지. 옳거니 그렇지. 하이 기보수사 봉해수사의 숨을 마누라 아니시며 약수청수 할아버지 할머니 양유수 정유숙의 한숨을 마누라 1월이 명랑하게 만들어 주소서. 아이씨고 어시고 하이 번호다. 잘생겼다. 에이 아이 여보, 예 이게 무슨 소린 줄 알아? 아이 몰라요. 캐캐 먹었던 눈을 뜨니 여시- 장님이 깜짝 놀라서 오줌 싸는 소리요. 아니 차 양반하고 저 양반하잖아. 에헤 그러나 저러나 예. 아 이렇게 눈을 뜨고 보니 1월이 명랑하고 사이가 번듯하구려. 아 그렇죠. 우리 맹인 성수가 아 눈을 뜨고 놀아날지 어시고 아 여기 오신 여러분들 예 안질른질른 다락지 대쳐주고 어시고 관제구설 홍액대 아 코로나도 물리실 때 에헤 덤덕쿵 만장다